పిల్లాడు భలే సర్వ్ చేస్తున్నాడు కదా. ఇది ఎక్కడో కాదు, చాపరాయి వాటర్ ఫాల్. అరకు వ్యాలీకి 13 కిలోమీటర్ల దూరంలో ఉంటుంది. అరకు టూరిజం ఇది ఒక బెస్ట్ స్పాట్ అని చెప్పొచ్చు. అండ్ బెస్ట్ పిక్నిక్ స్పాట్ కూడా. ఇక్కడ ఉన్న ట్రైబల్స్ ఫార్మింగ్ చేసిన స్నాక్స్ అయితే అమ్ముతూ ఉంటారు. సాటర్డే అవడంతో బ్రేక్ఫాస్ట్ లో ఈ జొన్న పొట్టును తీసుకున్నా, చాలా టేస్టీగా ఉంది. అరకు వ్యాలీకి దగ్గరగా అండ్ రోడ్ సైడ్ ఉండడంతో చాలా మంది టూరిస్టులు ఇప్పుడు వస్తూనే ఉంటారు. ఈ చాపరాయిలో జారుడు బల్ల ఉంటుంది, నీటిపైన సర్వ్ చేసుకుంటూ వెళ్ళొచ్చు, ఆ పిల్లడు సర్వ్ చేసినట్టు. కాకపోతే కొద్దిగా జాగ్రత్తగా ఉండాలి. ఆసమ్ డ్రోన్ షాట్స్ తో ఫుల్ వీడియో చేశాను, మన ఛానల్ ని చెక్ చేయండి. సబ్స్క్రైబ్ ఫ్రెండ్స్.